처음 독서학교에 오기 전에는 독서학교가 있다는 것도 알지 못하였고 무엇을 하는지도 몰랐습니다. 들은 것이라고는 부모님께 들은 것밖에 없었습니다. 첫 모습은 정말 어색하여 숨이 정말 막힐 정도였지만 한 학기 동안 한 주의 책을 읽고 그에 대한 내용에 대해 토론하며 자신의 생각을 말하는 것이 처음에는 정말 힘들었지만 익숙해진 것인지 평소 읽지 않던 책이 일주일 안에 다 읽어지고 점점 편해졌습니다. 특별히 기억에 남았던 책은 7번 읽기 공부법이라는 책인데 정말 평소에는 생각해 보지도 않고 떠오르지도 않았던 특별한 공부 방법이어서 제일 기억에 남았던 것 같습니다. 특히 부담을 가지지 않고 마음 정말 편하게 7번을 읽으라는 말이 제일 마음에 들었고 일상생활에서 편하게 공부할 수 있을 거라는 생각도 들었습니다. 또한 공부 기술이라는 책에서도 나오는 과목을 20분씩 바꾸며 공부하라는 이야기도 특별히 기억에 남았습니다. 언제나 공부할 때는 하루에 한 과목을 끝낸다는 생각으로 공부해서 저에게는 느낌이 따로 바로 오지 않았지만 책을 계속 읽어가니 좀 이해가 되었습니다. 우리가 집중할 수 있는 시간이 5분 남짓이라는 내용이 읽은 뒤였습니다. 그 말고도 학교에서의 공부하는 태도를 바꾸자 학습에 대한 능력도 오르고 이로 인하여 친구와의 관계도 좋아졌습니다. 하지만 일주일마다 책을 읽는다는 것은 힘든 일이기 때문에 조금 고생한 것이 생각나고 앞으로는 지금까지 배운 공부에 대한 방법을 익히며 저의 미래를 향해 나아가는데 사용하고 싶다는 생각이 많이 들었습니다. 특히 이 독서 모임을 이끌어준 모든 선생님께 감사드립니다.